心中有志，天不負啊！盡心盡忠啊！報山啊！吼！啊！哈哈哈哈哈哈！萬歲將愛選本宮為做朝陽正宮。今日萬歲大擺考場，定有武狀元前來簪花。宮娥。 在。 宮門等候。 遵命。 謁事武狀元進宮。 隨旨進宮。 萬歲敕旨意，後宮簪花期。微臣見駕，娘娘千秋。 跪下之人，敢是皇嫂？ 正是。 如此宮娥。 在。 看花過來。多謝娘娘。 且慢！王卿見了本宮，何不擔起頭來？ 恐有冒犯。 恕你無罪，擔頭過來。 多謝娘娘。 哎呀！ 你摎𠊎出去！萬歲到！參見萬歲！ 容我，為何不見我的梓童出來接駕？ 啟稟萬歲，大事不好，娘娘昏忒咧！ 麼个？梓童醒來！ 哎呀！哎呀，萬歲，做主，做主！萬歲，該王嫂生來鬼模樣仔，這儕人不好在朝為官，若係在朝為官，恐驚驚下滿朝文武。 是無？ 哎呀，請萬歲做主！ 好，好，好，寡人一定代你做主，正經何在？ 參見萬歲，不知宣微臣有何事情？ 正經，寡人問你，這今科武狀元係如何挑選个？ 啟稟萬歲，此番得中武狀元个王嫂，在武科場氣勢凌人，武藝過人，校場之上，無人能比，連位舉子都毋係她的對手啊！ 大膽！堂堂武科狀元郎啊，後宮戰法下樣啊樣，此人武戰啊，太欺面啊，面帶朝臣，兵馬風風啊！傳旨下去，將王嫂捉在午門處斬。 萬歲且慢！面相乃是父母所生，先王也未曾立下恁仔个規矩，請萬歲三思啊！萬歲，分微臣代佢討報，將佢小小禁監就好，免除斬首之罪啊！ 哎，佢係正經討報，寡人做得不摘佢皇嫂性命。毋過，死罪赦免，生罪難饒。寡人下旨，除去皇嫂武狀元之職，帶下去重打80。 這，微臣領旨。一心報國，忠良啊！高寵必是得頭功，無辜受刑，心發寒啊！痛殺皇嫂，險命送。可恨同謀大不該，昏君棄貌來告其罪，眼前哪有這3000兵？定愛將你大同江啊山啊，討過來呀！糊塗昏君，奸愛除頭，棄貌不取財，將𠊎棄了冠帶，逐出朝門。想𠊎並非有罪之人，焉能承受這般侮辱，心中不忍。在這金殿之外，題詩一首，來咒罵你這糊塗。大刀秋來9月8，我花開時百花殺。衝天雄臣頭長安，滿城盡戴黃金甲。糊塗，你該死！哎呀！以貌取人就無道理，生生計計過愛斬佢，恨得𠊎老程來討報，壯志無奈就離京去。方才看見皇嫂怒氣沖沖，離開金殿之外，想佢氣勢摎他人不同，若不能為朝廷所用，日後必定對朝廷不利啦！哎呀，切切切切！哎，看此處有題詩一首，不知係何人所寫，待𠊎看來。大刀秋來9月8，我花開時百花殺。衝天雄臣頭長安，滿城盡戴黃金甲。黃少帝，黃少帝啊，不好了！萬歲做錯，來做錯啊！將把皇黃嫂啊，顏面啊嫂，已經從上第四句啊，日後啊，必定啊，去趕考。家住在山公，山公我威武，叔侄宋道窮，服你！第一曲，兄弟兩人結義，在這太陽山，山上為王，落草為寇。今日師兄下山搶劫，朱賢義在，一同下山搶劫，遵命。帶馬。太陽山上做大王，下山打劫兵搶糧，兵搶糧，山中為王多快樂。自在逍遙樂融融，樂融融。你在此等候一時。哎呀，且慢！你我散開了！此路係𠊎開，石頭𠊎䀴堆堆，愛對此路過，留下買路財。就憑你這山中賊子，也敢與我打劫？哎呀！這人又會生來恁兇惡啊！來！你是何人？𠊎就係黃嫂，𠊎愛過山回家。拿錢出來！無錢！無錢！無錢，𠊎就打你！嘿呀！這黃嫂還厲害，看來周大哥有辦法了，有請大哥。賢弟搶劫如何？有個黃明良个英雄十分厲害啊！可是當真？對。你可知本大爺个威風，也敢打傷𠊎个賢弟，你是何人？ 在下王紹。 本大王免之。哦，你兩兄弟个武藝盡高強啊！ 著，你若無拿錢出來，不得你過啊！𠊎來問你，你這山上兄弟有幾多啊？ 𠊎个兄弟總共有3000兵。 3000兵哦！好，𠊎敢摎你打賭。 打賭麼个？ 你這係麼个山？ 太陽山。 𠊎若係打輸你，𠊎身上所有个錢財分你，你若係打輸𠊎 無？仰般？ 太陽山个大王分𠊎來做。 呸！𠊎兩兄弟哪有怕你人？看打！哎喲啊！君子一言既出，駟馬難追，已經打輸你，拜你做大王啊！ 從今你就係太陽山个大王， 面前大王，受𠊎兄弟一拜。 毋使拜，毋使拜。從今以後，𠊎會湊你兩人做結拜兄弟。 哈？結拜？ 五湖四海个兄弟，既然係恁呢，就來結拜啊！ 麼儕做大哥啊？ 王紹武藝高強，當然係佢為大哥啊！ 恁樣，面前就係大哥摎二哥了。 既然如此，你𠊎兄弟三人，忒土為兄，當天立誓。義結金蘭身同袍，歌舞一心真情交。眼前帶有3000兵，客氣氣你𠊎王紹。 生死啊，相托啊，夫妻人哦，哪喲，兄弟三人啊，愛共心啊，患難啊，相扶啊，為兄弟哦，哪喲，山高桃園啊，見義情啊。 忒土歸兄祖高天啊，你也山高歸塵間，哪有歸來當天使，只前來殺破書言。 兩位賢弟，方才你兜講太陽山有妖嫪3000兵，𠊎有意愛來起義造反。 起義何來呀？𠊎日前上京赴考，可恨个武道，其貌不取材，毋肯𠊎做官，這就罷了，還愛將𠊎來開刀，好佳哉有人前來討寶，正留𠊎性命，將𠊎打了80大板，逐出朝廷。𠊎心中毋甘願，在天外題詩，已經有了3000兵馬，𠊎想愛起兵謀反，反入朝廷，打倒武道，奪佢江山。 恁樣好，大哥，𠊎兄弟照大哥个意思。 好，如此帶領太陽山个兄弟，先攻打山關。